เทียบว่า พระพุทธเจ้าเพิ่นว่า เสียงเพิ่นสิเสียงไพเราะ เสียงกังวาน เหมือนนกการเวก เพิ่นว่านะ นกการเวก เพิ่นเปรียบเทียบนะ เสียงดี เสียงชัด เสียงเพราะนะ ผู้ใดฟังนะก็ต้องสะดุดอยากฟังนะ มันเป็นตัวส่งเสริมในการที่จะเผยแผ่นะ เผยแผ่ศาสนานะ พระพุทธเจ้าต้องเต็มเบิดเด้ ทั้งกำลังทั้งกาย กำลังวาจา แล้วก็กำลังทั้งใจ ทุกอย่างคือพร้อมเบิดนะ เพราะว่าเพิ่นเกิดขึ้นมา เพื่อว่าที่จะมาเป็นพุทธเจ้า ตรัสรู้ธรรม ตรัสรู้แล้วบาดต้องสามารถที่จะเผยแผ่ธรรมะคำสอนที่เพิ่นตรัสรู้นะ เอามาเผยแผ่ให้คน ให้สัตว์ต่างๆ นะ ได้สามารถฟังแล้วก็มีความเข้าใจ มีความเข้าใจ นั่นเป็นคุณของพุทธเจ้า นั่นเสียงแหบๆ แหงๆ คือเฮา คือพ่อเณรนี่ โอ้ย แม่นสิฮู้ธรรมต่างๆ นะ สมมุติว่าคันคือพุทธเจ้านะ คันเสียงบ่ดี ไปเผยแผ่ศาสนาน่ะ มันก็บ่ได้ดีนะ บ่กว้างไกล ไปได้ มันไปด้วยความลำบาก คันเสียงบ่ดีนี่ คนเขาเจ้าก็บ่อยากฟัง คันคนเสียงดีน่ะ มันก็เป็นต่อล่ะนะ เขาเจ้าฟังน่ะ โอ้ย แค่ได้ยินสะดุด มันก็สะดุดหูล่ะ น้ำเสียงมันมา น้ำเสียงไพเราะ น้ำเสียงกังวานต่างๆ คันเวลาสิข่ม เว้าข่มพวกมีความเห็นต่างนะ เว้าข่ม เว้าสิกำหลาบพวกที่เขาเจ้า เขาเอิ้นว่าพวกมิจฉาทิฏฐิ มิจฉาทิฏฐิ แค่เว้าเพิ่นซื่อๆ นั่น เขาเจ้าก็ย้านนะ ส่ำเสียงสิงโต เสียงราชสีห์จั่งซี้นะ เห็นบ่ คันมันฮ้องขึ้นมาปั๊บนั่น พวกสัตว์สาวาสิ่งต่างๆ นี่เงียบกริบนะ เงียบกริบ อำนาจของเสียงนะ ของเสียงของสัตว์ เสือ ราชสีห์จั่งซี้ ฮ้องขึ้นมา คำรามขึ้นมานี่ สัตว์อื่นนี่ตกใจ เงียบกริบเลย สั่นเลยเขาว่า สั่นเลย เห็นบ่ที่เพิ่นบอกเกี่ยวกับเรื่องว่า เว้าเรื่องหมาใน หมาในนี่มันไปเป็นฝูงเพิ่นว่า อยู่นำป่าเฮาน่ะ พระกรรมฐานไปเห็นหมาในมันล้อมสัตว์ มันขึ้นต้นไม้ มันไปล้อม มันก็เห่านะ สัตว์ที่มันอยู่เทิงๆ นะ สมมุติว่าคือแมวจั่งซี้นะ ส่ำหมาอันไล่แมวขึ้นต้นไม้ แต่ว่าอานุภาพต่างกัน พวกสัตว์ที่เป็นสัตว์ที่มันมีกำลัง มีอันนี้นะ น่ากลัว น่าเกรงขามนี่ แค่มันฮ้องขึ้นนะ สัตว์ที่มันงอยอยู่เทิงกกไม้นั่นนะ ตื่นสั่นตกลงมาให้มันกินซื่อๆ นะ ตัวนี้เว้าเกี่ยวกับเรื่องอำนาจของอันเสียงนะ เสียงของอันสัตว์นะ มันมีอำนาจ เว้าเรื่องสิงโต เรื่องเสือจั่งซี้นะ ฮ้องขึ้นมานี่ก็สัตว์อื่นก็หมอบ หวาดสะดุ้งกลัว บ่กล้าฮอดออกมาจั่งซี้นะ พระพุทธเจ้าคือกัน เพิ่นเว้านี่ คันเพิ่นสิเว้าข่มคน เว้าข่มพวกเดรัจฉี ปราบมิจฉาทิฏฐิคน แค่เพิ่นเว้าด้วยเสียงซื่อๆ นั่น คนนี่ก็ตื่นน่ะ ต้องหยุด ต้องหมอบ ต้องเซานะ ต้องฟังนะ คันเพิ่นได้เว้านะ เกี่ยวกับเรื่องกำลังของเสียงคนบ่คือกัน คันคนเสียงแหบๆ เสียงบ่ค่อยมี ไปฮ้องใส่เขาเจ้า เขาเจ้าก็บ่ย้าน แม่นบ่ พ่อมี ไปฮ้องใส่เขาเจ้า เขาเจ้า โอ้ย เขาเจ้าก็บ่ย้าน จั่งว่าเสียงดีเป็นต่อ ผู้ใดมีเสียงดี เสียงมีกำลังนี่ มันเป็นกำลังในการที่จะทำงาน เกี่ยวกับเรื่องเสียง เกี่ยวกับเรื่องการเว้าได้ดีนะ เห็นบ่ พวกปราศรัยต่างๆ เนี่ย เขาเจ้าก็ต้องเอาพวกเขาเจ้ามีกำลังเสียงดี คนอยากฟังจั่งซี้นะ เว้าไปคนสนใจ เว้าคือเว้าอันนี้นะ ไปเป็นนักปราศรัย ก็เบิ่งลุงประชาเฮาซะ ลุงประชานี่ เสียงเพิ่นนี่มันมีอำนาจ มีกำลัง สามารถจะกำหลาบลูกศิษย์ลูกหาได้นะ เพิ่นเว้าไป เว้าข่ม เวลาสิสอน สิฮ้ายนะ ใช้ทั้งอันพระเดชพระคุณ เพิ่นว่า พระเดชพระคุณ พระเดชคือหมายถึงว่ากำลัง กำลังกำหลาบ พระคุณนี่ก็หมายถึงว่าความเมตตา กรุณา มุทิตา อุเบกขา มีเมตตาต่อลูกศิษย์ลูกหาจั่งซี้นะ ให้ความเอ็นดู รักใคร่จั่งซี้ แต่ว่าเวลาถืกคนดื้อ พระดื้อจั่งซี้ ก็ต้องใช้พระเดชกับลาภ คือใช้ฮ้าย ใช้หยังต่างๆ สารพัดอย่างอุบาย ในการสอนคน ตอนนี้เว้าเกี่ยวกับเรื่องการเผยแผ่พุทธศาสนานะ ต้องพร้อมทั้งกำลัง กำลังทุกอย่าง เพื่อค่อยจะสามารถเผยแผ่ศาสนาไปได้ไกลกว้างนะ ได้ผลตัวนี้ เว้าอิหยัง เว้าเรื่องอัน อาตมาไปกำลังอ่านประวัติหลวงปู่เหลี่ยม หลวงปู่เหลี่ยม สุดก่อนนี่ว่าเพิ่นเป็นอันเขมร บ่ถืกเด้อ ปะรุ่น เพิ่นบ่ได้เป็นเขมรเด้ อาตมาไปพิจารณาเบิ่งคักแล้ว บ่แม่น บ่ได้ถามดอก แต่ว่าตามข้อมูล บ่แม่นเขมร นามสกุลเพิ่นนั่น จันทำ จันทำ เบิ่งแต่นามสกุลนี่ก็บ่แม่นนะ ภาษาของอันนี้ก็ นามสกุลของอันนี้ก็สิเป็นอีกแบบหนึ่ง อาตมาเคยได้ยินครูบาอาจารย์ว่าอยู่ บ่แม่นเขมรนะ คล้ายๆ กับว่าเป็นอันนี้นะ เขาเอิ้นเป็นส่วยบ่ ภาษานี่ แม่นบ่ ส่วยเนาะ แม่น นั่นน่ะ นั่นน่ะ ประมาณนั้นน่ะ พ่อเพิ่นนี่ชื่อพ่อใหญ่เพ็ง พ่อใหญ่เพ็ง จันทำ พ่อใหญ่เพ็ง จันทำ ชื่อพ่อเพิ่นนั่น เพ็งนี่ชื่อคือกันกับเพิ่น พ่อใหญ่ของอันโยมแม่นะ เลยจำง่าย พ่อใหญ่เพ็ง จันทำ แม่เพิ่นนี่ชื่ออัน ยายเป้ง ยายเป้ง จันทำ ตัวนี้เว้าหมายถึงว่าพ่อแม่ของหลวงพ่อเหลี่ยมนะ หลวงพ่อเหลี่ยมวัดป่าพงนะ พอดีเพิ่นแจกหนังสือประวัติ ประวัติเกี่ยวกับเรื่องประวัติในการเพิ่นเกิดขึ้นมา เป็นหยังมาแหน่ แล้วก็บำเพ็ญก่อนที่บวช ขณะบวช แล้วก็ในขณะที่เป็นอยู่ แล้วก็ฮอดปัจจุบันนี่นะ เป็นเล่มจัดเต็ม เล่มใหญ่ เล่มจัดเต็ม ละเอียดยิบเลย เพราะว่าเพิ่น 84 ปี จัดรวบรวมแล้วก็เฮ็ดพิมพ์ออกมาเรียบร้อย เอามาแจกใส่งานนั่น อายุครบ 84 ปีนะ จัดใส่งานบุญกฐินนะ เห็นบ่ ที่มาเฮ็ดจัดอยู่อันศาลานอกนั่น ผู้ว่าราชการก็มามอบน้ำอิหยัง คือน้ำสงฆ์ น้ำสงฆ์อัน เอิ้นอิหยังล่ะเว้ย น้ำอิหยัง น้ำสงฆ์อันอายุวัฒนะเพิ่นนั่นล่ะนะ น้ำจากในหลวงเพิ่นเด้ น้ำสงฆ์ ภาษาอาตมาก็ลืมแล้ว นั่นน่ะ เพิ่นเฮ็ดหนังสืออันใส่งานเลย หนังสือนั่นก็ลูกศิษย์ลูกหานะเป็นผู้เฮ็ด เฮ็ดแล้วก็ไปเรียบเรียงจากคำเว้าเพิ่นน่ะนะ ให้เพิ่นเว้าในโอกาสต่างๆ นะ คอยเก็บ คอยเล็ม คอยเอานะ เรื่องนี้ไปถามเพิ่น สอบถามแล้วก็เอามาเขียน คอยบันทึกไว้ บันทึกไว้ เวลาครบสมบูรณ์แล้วบาดก็มาเรียบเรียง แล้วก็พิมพ์ออกเป็นหนังสือนะ โดยอาศัยหลวงพ่อเพิ่นเป็นผู้นะ เว้าให้ฟัง แล้วก็ตรวจสอบนะ นี่คือประวัติของครูบาอาจารย์แต่ละองค์ เพิ่นสิเขียนรวบรวมไว้ในขณะที่เพิ่นยังมีชีวิตอยู่ช่วงบั้นปลาย แล้วก็เพิ่นสิเป็นผู้ตรวจสอบมาสุดท้าย ว่าเขียนมาเนี่ยถืกบ่ คลาดเคลื่อนบ่นะ ก็เลยเป็นประวัติ แต่ว่ามีของหลวงปู่มั่น ของหลวงปู่มั่นเนี่ยจั่งค่อย เพิ่นบ่ได้ตรวจสอบ หลวงตามหาบัวเป็นผู้เขียน เพราะว่าสมัยแต่ก่อนนี่ มันก็บ่คือยุคคุมื้อนะ หลวงปู่มั่นนี่ หลวงตามหาบัว เป็นผู้เรียบเรียงแล้วก็เขียนประวัติขึ้นมา แล้วก็ไปเอาข้อมูลจากครูบาอาจารย์ที่เคยอยู่นำกัน หลวงตาอิหยังน่ะอีกผู้หนึ่ง ลาวเขียนคือกัน อาตมาก็ลืมเนี่ย นี่แหละ ประวัติหลวงตามหาบัวคือกัน เพิ่นก็ ลูกศิษย์ลูกหาเป็นผู้เขียนขึ้น เรียบเรียงขึ้น แล้วก็เพิ่นก็ตรวจสอบผลสุดท้ายนะ เกี่ยวกับเรื่องประวัติการบำเพ็ญ ผู้ที่เพิ่นบวชเข้ามาแล้วก็สามารถสำเร็จประโยชน์จากการบวช เพิ่นก็เขียนหนังสือมาให้เป็นประวัติให้ลูกศิษย์ลูกหา แล้วก็ญาติโยมผู้สนใจในการปฏิบัติตาม นั่นได้พอมีข้อมูลนะ ข้อมูลในการศึกษานะ ว่าเพิ่นนี่เฮ็ดอิหยังมาแหน่ เกิดอยู่ไสนะ เป็นที่น่าศึกษา ตามประวัติพระพุทธเจ้านี่นะ ผู้เข้ามารุ่นนะ ก็ต้องศึกษาเบิ่งเป็นข้อมูลนะ คันเฮาศึกษาประวัติครูบาอาจารย์ มันก็ได้รู้จัก และก็ได้เกิดศรัทธานะ เกิดศรัทธาเบื้องต้นในการอยากปฏิบัตินะ เว้ากลับไปสู่หลวงพ่อเหลี่ยม แต่กี้อาตมาก็คิดว่ามันเหลี่ยมใส่หอหีบนำ บ่แม่น เบิ่งคักๆ แล้วเป็นลอลิงซื่อๆ ลอลิง แต่กี้คิดว่ามันเหลี่ยม เบิ่งเพิ่นเขียนอยู่นะนี่ ตัวอันเหลี่ยมนี่ เป็นเหลี่ยม เหลี่ยม ฮะ เป็นเหลี่ยม เหลี่ยมนั่นล่ะ สระเอ ลอลิง จั่งซี้นะ เหลี่ยม แต่กี้เข้าใจว่าเป็นเหลี่ยมนะ บ่แม่น ว่านี่เป็นเหลี่ยมนะ หลวงพ่อเหลี่ยม อาตมาเอิ้นแต่หลวงพ่อเหลี่ยมนี่แหละ คุมื้อเพิ่นประพรมนะ ยศเพิ่น เกิดอยู่บ้านโคกจาน บ้านโคกจาน อำเภออุทุมพรพิสัยนะ หม่องพากันเคยไปนั่นแหละ สมัยแต่กี้นี่ บ้านโคกจานนี่ มันสิเป็นหลุบเด้ ตามประวัติเป็นหลุบ คุมื้อเขาเจ้าถมขึ้นมา ถมพัฒนาขึ้นมา มันก็เลยสูง แต่กี้มันสิต่ำกว่าทาง เพิ่นว่า แต่กี้มันต่ำกว่าทาง เป็นบ้าน หมู่บ้าน มีบักกกบักขามป้อม บ้านนะ กกบักขามป้อมหลาย โอ้ บ่แม่น กกบักขามส้ม บักขามส้มหลาย ต้นหนึ่งนั่น คนหุ้ม คนโอบอยู่ประมาณสามสี่คนโอบ จะค่อยหุ้ม โอบทั่วน่ะนะ ต้นมันใหญ่แฮง หลายต้นเรียงกันเป็นหลักภาพ เพิ่นว่า บ้านโคกจาน สมัยแต่กี้ ปีที่เพิ่นเกิดนั่น ปีอันเขาเจ้าประเทศญี่ปุ่นนั่น ยกทัพขึ้นประเทศไทย จำได้อยู่บ่ ปีใดเขาเจ้ายกขึ้นประเทศไทย วะเนี่ย สงครามโลก ปีที่เขาเจ้ายกพลขึ้นประเทศไทยเฮานะ ไผจำได้ ปีนั้นเพิ่นเกิด แม่นอยู่ ถืกอยู่แล้ว 2400 ปียุค นายกอันจอมพล ป. นะ แม่น ยุคนั้นน่ะเป็นนายกรัฐมนตรี จำง่ายๆ ก็คือมันอันนี้นะ มันนั่น อายุกับ พ.ศ. เพิ่นตรงกัน ตัวนี้จำง่าย แต่มันไปจำละ 2484 เพราะว่าปีนี้เพิ่นก็อายุ 84 ปี บ้าน พ.ศ. ที่เพิ่นเกิดมันก็ตรงกัน ก็เลยจำง่ายนะ 84 กับปี 2484 นะ ปีนั้นน่ะ ปีที่พวกญี่ปุ่นเขาเจ้ายกทัพขึ้นนครราชสีมาแหน่ จังหวัดสงขลาบ่ แถวประจวบคีรีขันธ์นะ เขาขึ้นมา อาศัยประเทศไทยเฮาเป็นหม่องผ่านน่ะนะ ตอนนั้นนะ แล้วก็ขึ้นแถวภาคกลาง เพิ่นว่าบางปูนะ ปีนั้นละ ปีญี่ปุ่นขึ้นมา เพิ่นเกิดขึ้นมาปีนั้น 2484 พี่น้องครอบครัวเพิ่นนี่มีอยู่หกคน หกคน เพิ่นเป็นลูกคนที่สี่ ผู้ชายสาม ผู้หญิงสามนะ เพิ่นเกิดเป็นลูกคนที่สี่ เพิ่นว่าคนที่สี่ ครอบครัวเพิ่นนี่บ่กินเนื้อสัตว์ใหญ่เบิดครอบครัว เพิ่นเว้าอยู่ในประวัติ กินพวกสัตว์เล็กสัตว์น้อย แต่ว่าบ่แม่นมังสวิรัติ แต่ว่าบ่กินสัตว์ใหญ่ เบิดครอบครัวบ่กิน บ่ให้เอาเนื้องัวเนื้อควายเข้าในเฮือน คันเอาเนื้องัวเนื้อควายเนี่ยเข้าไปในเฮือนนี่ ผิดกันทะเลาะกันเลย บ้านครอบครัวนี่เพิ่นว่านะ บ่กิน กินเฉพาะพวกผักนาอ่างหญ้า ปู หอย กุ้ง ปลา พวกสัตว์ธรรมดานี่นะ ไก่จั่งซี้นะ ธรรมดา พวกสัตว์บ่ใหญ่ เพิ่นว่า ก็แปลกอยู่ ปกติแต่กี้เขาเจ้าก็กินงัวกินควายแหละเนาะ แต่กี้เนาะ ก็เป็นเรื่องธรรมดาเนาะ แต่ว่าเบิดครอบครัว ทั้งแม่ทั้งพ่อเพิ่นน่ะ ทั้งน้องทั้งอ้ายเพิ่นน่ะ บ่มีผู้กิน บ่กิน กินแล้วผิดกับบุญจั่งซี้นะ กินแล้วผิดกับบุญ ผิดกัน แล้วก็บ่ให้เอาเนื้อเข้าเฮือนพร้อม ไปกินจามอื่นก็บ่ได้ กินจามอื่นมานี่ก็ถืกกลิ่นมันออกนำเนื้อนำหนังนั่น แม่ลาวยายเป้ง แม่ยายเป้ง ฮากเลย คันถืกกลิ่นเนื้อกลิ่นอันต่างๆ นั่นนะ แพ้ ถึงขนาดนั้นนะ ตัวนี้ก็เป็นเรื่องของแต่ละคนแต่ละครอบครัวนี่ก็แปลกอยู่ เขาเจ้าเคยรักษาศีลมาบ่จัก คือรักษาศีลมานะ รักษาศีลมาแต่ภพก่อนชาติก่อน มาเกิดชาตินี้ก็เลย แม้แต่สิกินก็บ่กล้ากิน ถืกกลิ่นนี่ก็ผิดกับบุญแล้วนะ พวกสัตว์ใหญ่ สัตว์สาวาสิ่งใหญ่ สัตว์ใหญ่ๆ เพราะว่าการไปเฮ็ดสัตว์ใหญ่ ไปฆ่าสัตว์ใหญ่ มันก็เป็นบาปแฮงจั่งซี้นะ การสัตว์น้อย คือกุ้งหอยปูปลาจั่งซี้ บาปมันก็บ่หลาย บาปบ่แฮงจั่งซี้ซะ เว้าซื่อๆ จั่งซี้นะ เพราะว่ามันก็เกี่ยวเนื่องกับตัวใหญ่ตัวน้อยนำ ส่ำไปฆ่าช้าง ฆ่าม้าจั่งซี้นะ บาปมันก็หลาย ฆ่าคนแฮ่งบาปหลายจั่งซี้นะ ฆ่าตัวเดียว แต่ว่าได้บาปนี่ไปใช้อยู่หลายภพหลายชาติ แต่ว่าคันไปฆ่าพวกสัตว์เล็กสัตว์น้อยคือปลาจั่งซี้นะ กุ้งหอยปูปลาจั่งซี้นะ มันก็ ตอนนี้เว้าเทียบเคียงให้ฟัง แต่ว่าก็บ่ได้ว่าไปฆ่าเด้ ให้ไปฆ่า แต่ว่าหมายถึงว่าให้ได้รู้จัก เทียบเคียงปริมาณนะ ของบาปในการไปฆ่าสัตว์ พวกสัตว์น้อยสัตว์ใหญ่ คันฆ่าสัตว์น้อยจั่งซี้ อาจจะฆ่าประมาณสัก 100 โต 1,000 โตนะ ต้องฆ่าเป็นพันโตจั่งซี้นะ สมมุติว่าคันฆ่าปลา ปลาใหญ่ๆ ปลาหยัง ปลาเข็งจั่งซี้นะ ปลาเข็งนาจั่งซี้ ฆ่าจักพันโต มันจั่งค่อยสิพอ พันโต หมื่นโต บ่จักแหล้ว จั่งค่อยสิพอฆ่างัวตัวหนึ่งจั่งซี้นะ สัตว์สาวาสิ่ง สัตว์น้อย สัตว์น้อย เทียบเคียง จั่งว่าเพิ่นบ่กินงัวกินควาย แล้วก็บ่กินนั่นน่ะอีก ครอบครัวเพิ่นน่ะ บ่กินสัตว์เลื้อยคลาน งู งูก็บ่กิน เอี่ยนก็บ่กิน ของแซ่บตัวเอี่ยน ผัดเผ็ดเนาะ พอมีกินอยู่บ่ โอ้ย กิน บุญบ่หลายก็ เอี่ยนบ่กิน งูบ่กิน ปลาหลดปลาหลาดบ่กินนะ พวกสัตว์พวกมื้อนี้นะ ปลาหลดปลาหลาด พวกเหี้ยจั่งซี้นะ บ่กิน ก็เป็นเรื่องแปลกอยู่ ครอบครัวเพิ่น สมัยแต่กี้เขาเจ้าก็เฮ็ดนา แต่ว่าก่อนจะเฮ็ดนาเนี่ย เพิ่นเฮ็ดไร่มัน ที่อันนั้นมันเป็นป่าไม้ป่าหยังต่างๆ เขาเจ้าไปตัดต้นไม้ออก ให้มันเฒ่าตาย ให้มันเหี่ยวตาย จะค่อยไปเอามันลงกับเผาจั่งซี้นะ ไปบากให้มันตายนะ วิธีการเฮ็ดไร่ ทีแรกเฮ็ดไร่ก่อน เฮ็ดไร่มัน ไร่มัน เฮ็ดไร่มันเนี่ยบ่อุดมสมบูรณ์ สัตว์สาวาสิ่ง หม่องอยู่หม่องกิน หาอยู่หากินนี่บ่สมบูรณ์ เฮ็ดไร่มัน เพิ่นว่า บาดเวลามันสิเริ่มสิมีสมบูรณ์ขึ้นมาจักหน่อย บาดเฮ็ดข้าว บาดก่อนเฮ็ดมันมาเฮ็ด ก่อนเฮ็ดข้าวเฮ็ดมันก่อน เฮ็ดมันนี่ สัตว์สาวาสิ่งต่างๆ นี่บ่ค่อยอุดมสมบูรณ์ คือพวกปลา พวกกบ พวกเขียดจั่งซี้นะ มันบ่ค่อยมีปานใด แต่ว่าบาดมาเฮ็ดนา บาดเฮ็ดนา บาดเริ่มเฮ็ดนา บาดจะค่อยมีความอุดมสมบูรณ์ขึ้นมา พวกปลา พวกเขียด พวกกบต่างๆ นี่ก็เริ่มหลาย บาดมันก็หาอยู่หากินง่าย บาดนี่นะ เกี่ยวกับเรื่องสมัยเก่า สมัยเก่าเพิ่น แต่กี้ แนวแต่กี้มันก็บ่มีเครื่องมือเนาะ ใช้บักจก ใช้บักจก ใช้มีด ใช้ขวานธรรมดา บ่ทันมีรถไถ เฮ็ดนาแล้วบาดก็ต้องเลี้ยงควาย เพิ่นว่า ต้องเลี้ยงควายไว้ ควายนี่ต้องมีทุกเฮือน คันเฮือนใดบ่มีควาย คือบ่มีข้าวกิน อาศัยควายนี่เป็นหลักในการเฮ็ดนาเฮ็ดข้าว เลี้ยงควายนี่ก็เลี้ยงแบบดีเด้ ต้องคอยเบิ่ง ต้องคอยไล่แมงไล่ยุงให้มัน คันมันมีแมงไม้มียุงกัด ก็ต้องไปดังไฟสุมไฟ ไล่แมงไม้ให้มัน ไล่ยุงให้มันนะ เลี้ยงเบิ่ง ว่าแม่นลูกผู้หนึ่งเพิ่นว่า เลี้ยงควาย เลี้ยงควาย เลี้ยงอันนี้ แล้วก็มีม้า มีม้าอยู่ทุกเฮือน แทบทุกเฮือน เอาไว้ถ้าขี่เข้าไปอำเภอ ขี่เข้าไปในเมืองจั่งซี้นะ เพราะว่าบ้านสมัยตะกี้ก็ส่ำว่าพากันคิดว่านั่นละ บ่ทัน แต่กี้มันก็บ่ทันนั่นนี่ อาศัยทางเกวียน อาศัยการย่างไป คันย่างไปบ่ไกลนี่ก็ย่างได้อยู่ คันไปไกลเข้าเมืองจั่งซี้ก็ต้องขี่ม้า ม้าก็มันม้าใหญ่ดอกนะ คือเว้าสู่ปะรุ่นฟังนั่น ม้าขี่แกบ ม้าขี่แกบ ม้าน้อยๆ สิว่าลาก็บ่แม่นดอก เป็นม้าขี่แกบ ม้าขี่แกบ ตัวบ่ใหญ่ ตัวน้อยๆ พอได้ขี่ผู้เดียวนั่นนะ ขี่ผู้เดียว มันบ่คือม้าประเทศต่างประเทศ ม้าจีนเขาเจ้า บ่ม้ารบ ม้าเฮาเป็นม้าพอกระเทินนะ พอได้ขี่ไปตัวอำเภอ ตอนนี้เว้าประวัติหลวงพ่อเหลี่ยมไปนำเล็กๆ น้อยๆ แต่ว่าเหลี่ยมใหญ่อ่านบ่ทันจบดอก อีกหลายมื้ออยู่ดอก อ่านไปก็ลืมไปนำ ก็ค่อยเว้าไปสู่แม่แอมฟังไปนำนะ ประวัติของเพิ่นเว้าไปเล่าไปเรื่อยนะ ก็น่าสนใจดีอยู่ ครูบาอาจารย์ ประวัติเพิ่น ม้าขี่แกบ ขี่เข้าไปในอำเภอนะ เพิ่นสิมักใส่นกขุม ไปเลี้ยงควายแล้วก็สิ เพิ่นสิบ่ค่อยดื้อ หลวงพ่อเหลี่ยมนี่เพิ่นสิบ่ดื้อมาแต่น้อย บ่ค่อยมักเว้า บ่ค่อยคุยกับคนปานใด มักอยู่ผู้เดียว เงียบๆ นะ บ่ค่อยมักเว้ามักจา แต่ว่าเก่งงานช่าง สมัยนี้ก็เฮ็ดงานช่าง พวกงานไม้ งานจักสานต่างๆ นะ สานกะต่า แต่กี้คุบ่ทันมี ใช้คุขี้ยาง เอาไม้ไผ่มาเฮ็ดอัน เอาไม้ไผ่มาสาน เฮ็ดเป็นคุตักน้ำ บาดนี้ก็เอาขี้ยางบ่ ขี้ซี่ ขี้ซี่คือขี้ยาง คือจั่งว่าใส่บักเดื่อนำ เอายางบักเดื่อ เอาหยังกับขี้ยางใส่นำกัน เอามายางมันเหนียวนั่นนะ นะ บักเดื่อ คุไม้ คันผู้ใดเฮ็ดบ่เป็นหัวเด้ เพิ่นว่า ต้องมีความรู้พอสมควรนะ จะค่อยสิเฮ็ดบ่ให้มันหัวนะ นะ เฮ็ดบ่ให้มันหัว คุมื้อนี่มันเป็นคุยาง คุเหล็ก คุสังกะสี อ๋อ แม่นอยู่ มันต้องอาศัยอันเฮ็ดจังหวะมันนำ เพิ่นว่าอยู่ ต้องมีจังหวะในการย่าง คันซั้นมันก็เฟียด มันก็อันนี้นะ บาดนี่เพิ่นหาบน้ำมากินมาหยานี่ บ่แม่นหาบไกลๆ ได้เป็นกิโลพุ้นเด้ เพราะว่าแต่กี้มันบ่ทันได้มีประปา ระบบประปา ระบบการอันนี้ ขุดน้ำสร้างมันก็สิแม่นบ่ทันได้อันนี้ปานใดนะ ไปหาเอาอยู่พุ้นไกลๆ พุ้น เอามาหมู่บ้านเป็นกิโลกว่าๆ พุ้น บักไกลหนึ่ง บาดนี้เพิ่นสิเป็นหัวการค้า เพิ่นสิมาค้าขายแต่น้อยมีแววมานะ เพิ่นไปหาบน้ำมาขาย หาบน้ำมาขายในบ้านนั่นแหละ หามาเป็นกิโลกว่าๆ นั่นนะ เอามาขาย ผู้เฒ่าผู้แก่เห็นก็เลียโตนว่าซั่น เลียโตน เอาน้ำมันแหน่ เอาน้ำมันแหน่ เขาเจ้าฮ้องบอกกัน เขาเจ้าก็เอานำลาวนะ แต่ว่าได้บ่หลายดอก ได้อันเทื่อละสลึงสองสลึง ต่อหาบมันนะ ขายน้ำ หาบละประมาณ 2 สลึง เพิ่นว่า แต่กี้ก็พอได้ซอยครอบครัวเล็กๆ น้อยๆ นะ หาแนวเฮ็ดผู้เฒ่าแต่กี้ สมัยแต่เป็นเด็กน้อยนะ สมัยแต่กี้ บาดนี้ โรงเรียนบ่ โรงเรียนแต่กี้เขาเจ้าก็เรียนอยู่นำโรงเรียนวัด อยู่นำวัด อาศัยวัดเนี่ยเป็นหม่องอันนั้น เป็นหม่องเรียนหนังสือนะ อาศัยศาลาวัดเป็นหม่องเรียนหนังสือ อาศัยครูมาจากอยู่ในอันตัวอำเภอจั่งซี้นะ ก็มาสอน เด็กน้อยนักเรียนก็ไปรวมกันอยู่วัด ศาลาวัด แล้วก็เรียน เขาเจ้าก็สอน บาดนี้ ก่อนจะไปโรงเรียนบาดนี้ เพิ่นว่า ต้องเอาควายออกซะก่อน เอาควายออกซะก่อน ออกไปเลี้ยงซะก่อน จั่งค่อยได้ไปโรงเรียนได้ กลับมาจากโรงเรียนก็ต้องไปตกกล้าซอยพ่อซอยแม่ซะก่อน พวกเด็กน้อยแถวบ้านสมัยเก่าอยู่พุ้นนะ อยู่หม่องนาเพิ่น เพิ่นว่า ต้องไปหลกกล้าซะก่อน หรือบ่ก็ไปสามข้าวที่มันลอยฟูขึ้นมา ข้าวฟูเพิ่นว่า จั่งค่อยนะ กลับมาจากโรงเรียน เว้าสมัยแต่เก่าแต่ก่อนนะ เขาเจ้าอยู่กันแบบ กลางคืนมาก็ไต้ตะเกียง กินข้าว ค่ำมาแลงมาก็เห็นแต่แสงไฟ ฮุ่งเป็นจุดเป็นจุดอยู่นะ บ้านคนเฮือนคนสมัยเก่าแต่ก่อนนะ คิดถึงภาพนะ บ่มีไฟฟ้า บ่มีไฟฟ้า เขาเจ้าก็อยู่กะม่วนแบบโบราณนะ แบบโบราณ พ่อเพิ่นนี่สิมักกินป่น เว้าไปจั่งซี้ล่ะ เขาเอิ้น จนเอิ้นพ่อใหญ่ป่นนะ ได้ปูได้ปลามานี่ บ่เห็นแนวอื่น ป่นอย่างเดียว จนเขาเจ้าเอิ้นว่าพ่อใหญ่ป่นนะ พ่อใหญ่ป่น เอิ้นพ่อเพิ่นนะ พ่อใหญ่เพ็งนะ พ่อใหญ่เพ็งมักกินป่น ป่นอย่างเดียว เฮ็ดอาหารนี่ก็เฮ็ดหม้อใหญ่ๆ ใส่ปี๊บ เพิ่นว่า ต้มปลาก็ดี ต้มอิหยังต่างๆ ใส่ปี๊บ มันก็แจกแถวบ้าน แจกหมู่ แจกญาติพี่น้อง เอิ้นมาเอาไปกินสู่กันนะ เป็นประเพณีสมัยแต่เก่าแต่ก่อน เขาเจ้าแจกแบ่งกัน กินกัน มีอาหารหยังมาก็เฮ็ดได้หลายก็ให้ เอิ้นหมู่ เอิ้นญาติพี่น้อง บ้านใกล้เรือนเคียงมา ก็ไปกินนำกัน สมัยโบราณ บาดนี้บ้านเพิ่นมันสิอยู่ใกล้แม่น้ำมูลบ่ สมัยหนึ่งเพิ่นว่ามันมีปลา ปลาน่ะมันขึ้นมา เขาเอิ้นว่าปลาคาบมัน รู้จักอยู่บ่ปลาคาบมัน แนวในปลาคาบมัน โตหนึ่ง 100 กว่ากิโล ขึ้นมาสองโต ปลาคาบมัน บ่ ปลาคาบมัน บาดเพิ่นสิแปลอีกอันหนึ่งว่า วงเล็บ ปลากระโฮก ว่าล่ะ ปลากระโฮก 100 กว่ากิโลเนี่ย มันขึ้นมา ขึ้นมาบาดมันบ่จมน้ำ มันก็มาท่งนา ท่งนาอยู่หม่องบ้านโคกจาน ยามมื้อเช้ามา ตื่นมาไปเห็นมัน เห็นแต่หลังมันอยู่กลางท่งนา บักใหญ่หนึ่ง ก็พากันคิดว่าตั้งแต่พญานาค คิดว่าพญานาคขึ้นมา มันก็ตื่นว่าซั่นนะ สมัยแต่กี้นะ หลังมันขึ้นมาเหนือน้ำ เข้าก็บ่ทันใหญ่ บ่จักคือนะ เข้าบ่ทันอันนี้นะ มันขึ้นมาสองโต ก็พากันตื่น พากันคิดว่าแต่พญานาคงูใหญ่ขึ้นมา ไปเบิ่ง บัดแท้ปลาน่ะ ปลากระโฮก ปลาคาบมัน เพิ่นว่า เว้าเรื่องเกี่ยวกับเรื่องโบร่ำโบราณ แต่เก่าแต่ก่อน บาดเวลา อันนี้เพิ่นก็ปอกบักขาม มันมีบักขาม บักขามส้ม ปอกบักขามเอาไปขายตลาด ย่างไปนี่ ย่างไปตั้งแต่อรุณขึ้นมา ตั้งแต่ไก่ขันพุ้น ตั้งแต่ตี 5 อรุณมันบ่ทันขึ้นมา อรุณแดงอะนะ ก่อนอรุณ ช่วงประมาณไก่ขัน เอาไปขายอยู่ตลาดอำเภอ ห่างจากบ้านเพิ่นประมาณเป็น 10 กว่ากิโลบ่จัก เทื่อสิไปฮอดตลาด เทื่อสิได้ขายนั่นพุ้น เที่ยงสวยๆ พุ้น 5 โมงเกือบเที่ยง หาไปตั้งแต่ตะเว็นขึ้นมา บ่ทันขึ้นมา ตะเว็นก่อนตะเว็นรุ่นขึ้นมานั่น ประมาณตี 5 เพิ่นว่า หาไปเนี่ย มันบ่มีอันนี้ หาไป แต่ว่าต้องปอกซะก่อน ปอกหลอนนะ โดยนิสัยการค้าขายของเพิ่นน่ะนะ หาไป เพิ่นเว้ามายุคหนึ่งช่วงหนึ่งนี่ น้องเพิ่นน่ะ น้องสุดท้องเพิ่นน่ะ สุดท้ายบวชเป็นแม่ชี แม่ชีทิพย์ ตอนนั้นเป็นเด็กน้อย หาไปแล้วกลับมาแล้ว โอ้ย เมื่อยแฮง จนได้นั่งไห้ นั่งไห้ ลำบากแฮง เมื่อย เด็กน้อย ตอนขาไปนี่ก็พอสู้อยู่ ขากลับมามันเมื่อย ฮ้อน แดดก็ฮ้อน ก็เลยนั่งไห้อยู่นำบัดข้างทาง เว้าไปแต่เล็ดโตนนี่ ย่างไกล เมื่อย หาบบักขามไปขาย ผู้อื่นเขาเจ้าบ่เฮ็ด มันไกลนะ เขาเจ้าก็บ่ไป เพิ่นเป็นผู้แบกแนว เป็นผู้เริ่มต้นนะ ในการคิดว่านะ บักขามมันหลาย กินบ่เบิด บักขามส้ม ก็เลยให้ผู้เฒ่าพากันซอยกันปอกเปลือก โอ้ อันบ่แม่น อันปอกเปลือกดอนในนะ เอาไปขายตลาด เขาเจ้าก็รับซื้อนะ รับซื้อ เขาเอาไปเฮ็ดหยัง บักขามส้ม ไปเฮ็ดอีหยังแม่อำ นะ ปอกเปลือก ไปเฮ็ดอีหยังกิน ต้มยำ เอาไปเฮ็ดกับข้าวเนาะ ต้องเฮ็ดกับข้าว พวกตลาดเขาเจ้าซื้อน่ะนะ เขาเจ้าเอาไปเฮ็ดเป็นเครื่องปรุงให้สักอย่างบ่ ไปเฮ็ด เฮ็ดใส่ตำบักหุ่งบ่ บ่มาอยู่ หมายถึงว่ามาคิดเบิ่งว่า อันสมัยนี้ก็อยู่แนวนั้นนะ เขาเจ้าก็ม่วน มันบ่มีอันนี้นะ พออยู่เขาเจ้าบ่มีอันพวกไอ้เครื่องมือสื่อสารต่างๆ บ่ได้ออกไปติดต่อหลายๆ อย่างนะ บ่ได้ตื่นนั่นตื่นนี่นะ แต่ว่าบัดช่วงตอนมันเกิดช่วงสงครามโลกตอนนั้นมันก็ สงครามแปซิฟิก แถวบ้านเฮามันก็บ่ทันมี มันก็ขึ้นอยู่พุ้นเนาะ พวกทหารญี่ปุ่นก็ดี เขาเจ้าก็ขึ้นอยู่ทางภาคกลางแล้วก็ภาคใต้ ยกพลขึ้นบกแล้วก็ผ่านประเทศเฮาไป แต่ว่าบ้านเฮาเพิ่นว่ามันก็มีเครื่องบินอยู่ บินผ่าน เขาเจ้าซากันนั่นก็ว่าเครื่องบิน พวกเครื่องบินรบ แต่กี้มันก็เป็นสังกะสีเหลื่อมๆ สังกะสีอีหยังแต่กี้ บ่ทัน ตาหัวควายอยู่บ่ นะ เหลื่อมๆ บ่ พากันเอาอันง่าบักพร้าว ใบบักพร้าว พร้าวมาปิด คันได้ยินเสียงเครื่องบินมานะ ต้องปิดไว้ ย้านเขาถิ่มระเบิดลงมาใส่ เพิ่นว่าแต่กี้นะ คันเครื่องบินแล่นกายนี่ต้องฟ้าว เพิ่นว่า ยินเสียงเครื่องบินมานั่น ต้องฟ้าวเอาง่าบักพร้าว เอามาปกไว้ ปกสังกะสีเฮือนไว้ สังกะสีมันสิเหลื่อมคือคุมื้ออยู่บ่เฮ้อ แต่กี้ มันสิบ่ดำๆ เขาขี้เหนียงบ่ จั่งว่าเพิ่นว่าสังกะสีติล่ะ เพิ่นว่าสังกะสี สมัยแต่กี้ สังกะสีหัวงัวคันไถ สามารถทันอยู่ ตัวนั้นเหลื่อมอยู่ มันใหม่ๆ เหลื่อมอยู่ แต่ว่าหมายถึงว่าคันใช้ไปโดนๆ มันผ่านฝนผ่านอันนี้ไป มันก็สิเข้าขี้เหนียงตั๊ว มันก็สิดำ บ่เข้าบ่ โอ้ แต่กี้บ่เข้าขี้เหนียง คุมื้อคือดำเบิดแล้ว คุมื้อนี่ แม้แต่พวกสันไทคือกัน พวกเหลื่อมๆ นำเฮือนคนไทบ้านเนี่ย ซื้อมาใหม่ๆ เหลื่อม อันพวกสันไทนี่นะ คือแนวแต่ว่าสีแบบขาวๆ นั่นนะ ผ่านไปแค่บ่กี่ปีนะ ของขี้เหนียงนะ ดำขะลือเบิดแหละ คุมื้อนี่ สมัยแต่กี้เนาะ อยู่แบบโบราณ อยู่แบบสมัยเก่า ไฟฟ้าบ่มี เพิ่นว่าปูปลานาน้ำก็พอได้อยู่ได้กิน แต่ว่าก็บ่ถือว่าหลายน่ะนะ บ้านเพิ่นก็ถือว่าพออยู่พอกิน กลางคืนมานี่เอากระบองไต้ เอาไฟอัน ไอ้ไฟอันนั้นนะ ไฟหยังก่อ ไฟเจ้าพายุบ่ เออ มันเป็นขาวๆ อยู่เพิ่นว่า พวกกบพวกเขียดน่ะนะ แต่ว่าเขาบ่เอาหลาย เขาก็ไปเอาแค่เอามาแต่พอได้กิน เขาบ่ได้ไปเอามาหลายคือคุมื้อเด้ บ่เอามาขายนะ แต่ว่าหลายอยู่เพิ่นว่า แต่ว่าก็บ่ถึงกับว่าหลายแบบจนเกินไป แต่ก็มีพอได้อยู่ได้กินนะ คันสิไปเอาเนี่ย เขาเจ้าก็ไปเอามาแค่แต่พอได้กิน เบิดแฮงเอามาขังไว้จัก 2 มื้อ 3 มื้อก็พอเพิ่นว่า บ่มาหลาย บ่หามาหลาย หาแต่พอได้กิน เอามาไว้หลายมันก็เน่าถิ่มซื่อๆ เพิ่นว่า คันอยากกินก็ไปเอา ไปไต้เอา ไต้เอาคราวเดียว กบก็ดี ปลาก็ดี เอามาพอได้กิน เอามาตากแดดจักหน่อยจั่งซี้นะ แต่กี้ก็พออยู่แนวนั้น อยู่ไป เว้าหมายถึงว่าโบราณ โบราณรุ่นเก่า รุ่นเก่า เทื่อที่ได้บวช เทื่อที่ได้บวช นี่นะ ไตเติ้ลซะก่อน ออกไปอีกจักรอบ อีกจักรอบ ประวัติเพิ่น เพื่อที่ฮอดบวช ฮอดบำเพ็ญภาวนา เดี๋ยวค่อยๆ เว้าเกริ่นทีละเล็กทีละน้อย ทีละเล็กทีละน้อย เมื่อเช้าเว้าเกี่ยวกับเรื่องอันหลวงพ่อนายนะ เว้ามาหาหลวงพ่อนายอีกก่อนว่า อาตมามาคิดถึงว่าไผนอเทศน์ต่อหลวงพ่อนายนอ อาตมาจำได้แหละ พระครูวิเวก แม่นอยู่บ่ ปะรุ่น พระครูวิเวก แล้วอยู่นครพนมนะ คนดำๆ นะ แม่นบ่ เออ นั่นละ เว้าสิให้ห่างจักหน่อยนั่น นั่นน่ะ จำได้แล้ว พระครูวิเวก ที่แรกก็คือหลวงพ่อสู้ ที่สองก็หลวงพ่อกำผอง หลวงพ่อกำผองอาตมาบ่ได้อยู่ อาตมาไปนั่งอยู่โบสถ์ ก็เลยลืมเพิ่น หลวงพ่อกำผอง กัณฑ์ที่สอง กัณฑ์ที่สามยังค่อยเป็นหลวงพ่อจันดี หลวงพ่อจันดียังค่อยเข้ามาฟัง ว่าหลวงพ่อนาย ว่าก็หลวงพ่อวิเวก พระครูวิเวก พระครูวิเวก เว้าเรื่องหลวงพ่อนาย ผู้ใดอยากฟังเกี่ยวกับเรื่องประวัติคนตายเกิดตายฟื้น มาจากไสต่างๆ เนี่ย ประสบการณ์ ต้องฟังหลวงพ่อนาย เพิ่นนี่สิ ตัวนี้เป็นงานเพิ่น สิไปสอนเอาไว้ เรื่องคนตายเกิดตายเกิด เพิ่นก็มักอยู่ในเหตุการณ์นำ เวลาเพิ่นก็มาเว้าเทศน์สู่ญาติโยมฟัง พอได้เกิดคติเตือนใจ แล้วก็พอได้ศึกษานะ มื้อนั้นเพิ่นเว้า รู้สึกว่าสิ อาตมาจำได้อย่างน้อยๆ ก็สองคน ผู้ใดมื้อนั้น สองคน คนหนึ่งก็คือเฒ่ายายนั่นล่ะ เฒ่ายายนั่น ขอเฒ่ายายก่อน เฒ่ายายนั่น แล้วก็ยายก็สิแม่น ก็สิเฒ่ากว่าปะรุ่นอยู่ดอก เอิ้นยาย อายุย่านจะประมาณ มัน 70 80 ปีบ่ เอิ้นยาย เพิ่นบ่ได้ระบุว่าอายุเท่าใด มักไปวัดนะ มักไปวัด มักไปปฏิบัติธรรม จำศีล สมัยเก่านะ ไปวัด ไปวัดแล้วก็มักนั่งสมาธิ เหตุผลนั่น ไปวัดก็เป็นนิสัยอยู่แล้ว โบราณเขาเจ้าก็ไปจังหันไปหยังต่างๆ แต่ว่าเฒ่ายายเนี่ยลาวสิมีนิสัยมักปฏิบัติธรรมนะ มักปฏิบัติธรรม จำศีล มักนั่งสมาธินะ ไปวัดลาวสิมักนั่งหาหม่องมุมสงบนั่งสมาธิ บาดเวลาถึงคราวเวลาจะต้องละโลกนี่คือตายไปนะ ตายไป ตายแล้วก็เผา เผา บาดเขาเจ้าก็มนต์ครูบาอาจารย์ เหมือนหลวงพ่อดำรง คือว่าหลวงพ่อดำรงนะ ผู้อยู่ในเหตุการณ์ ดำรง คำเกิงนะ เผาแล้วบาดนี้ ยามมื้อเช้าก็หงายพาข้าว ก็นิมนต์ครูบาอาจารย์ไปรับภัตตาหาร แต่ว่าช่วงที่มาเข้าสิงเนี่ย มาเข้าสิงหลานช่วงนั่นแหละ ช่วงตอนจะเก็บดูก เก็บดูกนั่น ก่อนจะเอากระดูกไปทำพิธีนะ มาเข้าสิงหลานนะ มาสิงหลาน มาบอกข่าว บอกว่าบ่ต้องเป็นห่วงเด้อ ยายนี่ไปดีแล้ว ไปอยู่สวรรค์ชั้นที่เจ็ด เพิ่นว่า ยายนี่บ่ต้องเป็นห่วงยาย มาบอกลูกบอกหลาน สิงหลานนะ คันแม่นอยากไปคือยาย ให้พากันปฏิบัติธรรม เฮ็ดคือยาย ปฏิบัติธรรมนะ ทำบุญหลายๆ นะ เว้านะ แต่ว่าบ่แม่นผี ใช้คำว่าเป็น คันว่าขึ้นสวรรค์ชั้นที่เจ็ดเนี่ย มันก็เป็นพรหม เป็นเทวดาไปซั่นนะ เทวดาไป มาบอก แล้วก็ออก เป็นห่วง ปกติเขาเจ้าบ่กลับมา คันขึ้นไปแนวนี้ ตัวนี้มาแบบไวเลย ไปเบิ่งน้อยเดียวก็กลับมา ซ่อมๆ เบิ่ง เห็นบ่ที่เพิ่นว่าสวรรค์ชั้นจาตุมนี่ 50 ปี เมืองมนุษย์ เป็นมื้อหนึ่งคืนหนึ่งของสวรรค์ชั้นจาตุม แฮ่งสูงไปบัดคูณเท่าไปเรื่อยนะ คันเป็นนางเซามีแฮงอยู่หั่น ข้อยคิดว่า โอ๊ย กลับไปบอกลูกหลานก่อนนะ ว่าซั่น ว่าได้มาแล้ว เกิดอยู่สวรรค์น่ะ คิดฮอด แต่ว่าไปนั่งซะก่อนนะ ตอนไปคือไปฮอดก็ไปนั่งสบายซะก่อน นั่งเซาเมื่อยซะก่อนนะ เพิ่นว่า จั่งค่อยสิลงไปบอกจั่งซี้นะ บาดสิลงมาบอกบาดนี้ มาเบิ่งลูกตายเบิดแล้ว ลูกตายเบิดแล้ว ลูกหลานลูกตายเบิดแล้ว มันผ่านไป หมายถึงมันผ่านไปไว ไปอยู่สวรรค์นี่คราวเดียว แต่ว่าเมืองมนุษย์นี่มันผ่านไปหลายปีแล้ว คนเฒ่าจนตายไปแล้ว แต่ว่าเว้าหมายถึงว่าเฒ่ายายเนี่ย ลาวก็สิไปคราวเดียวนะ ก็แวบลงมา แล้วก็มาบอกลูกบอกหลาน ว่าไปดีมีสุขแหละ สำบาย ไปอยู่สวรรค์ชั้นที่ 7 จั่งว่าผู้ใดอยากไปเกิดสวรรค์ชั้นที่ 7 นี่ ต้องบำเพ็ญสมาธินะ ฝึกหัดปฏิบัติ ฝึกหัดภาวนา นั่งสมาธิ แต่ว่าบางครั้งนี่เนาะ เว้าอีกแนวหนึ่ง ตอนเป็นคนนี่อาจจะบ่ทันได้ จิตบ่ทันเป็นสมาธิ แต่ว่ามีแต่ความเพียร ศรัทธา มีความเพียรเฮ็ดคือเฮานี่ละ เฮ็ดดู เฮ็ดดูทำ แต่ว่าเวลามันสิได้บาด มันสิเป็น มันไปเป็นช่วงตอนสิตาย เดี๋ยวอาตมาเคยเว้านะ ก็เบิ่งว่าตอนเป็นคนนี่ เบิ่งคนตอนยังมีชีวิตอยู่นี่ ก็เบิ่งว่าจิตสิรวม จิตสิหยังเด้ ก็สู้ฝืนทนทุกข์ นั่งก็นั่งไป ภาวนาก็ภาวนาไป อาศัยศรัทธาเป็นตัวเฮ็ดนะ ศรัทธาเป็นตัวหล่อเลี้ยง แล้วก็ใช้ความเพียรเฮ็ดไปเรื่อยๆ ดูนั่งดูปฏิบัติไป ได้เทื่อละชั่วโมงหยังก็ว่าไป นั่งย่างจงกรมแหน่ นั่งภาวนาแหน่ ก็ฟุ้งซ่าน ฟุ้งซ่าน ทุกข์ก็อดเอา แต่ว่าด้วยความสะสม ด้วยความศรัทธาน่ะนะ มันสุดท้าย บัดเวลาก่อนจะขาดใจตายบาดนี้ มันเพิ่งผลจากที่ศรัทธานะ ที่ปฏิบัตินะ มันไปรวมตอนนั้น รวมจิตสงบรวมแล้วก็มันก็ตายไป ตายไปตอนนั้น มันก็ได้ไปสู่พรหมโลก 16 ชั้น จำได้อยู่บ่ ชั้นที่ 1 อีหยัง ไอ้แม่สวด บ่ได้สวด บ่ได้สองศีลน่ะ อีหยังก็ พรหมปาริสัชชา เทวา สัตตมนุสสา เวส นั่นบ่ นั่นแหละ พรหม พรหม แม่นเบิด พวกเฮาเว้าน่ะ 16 ชั้น ไล่ไปติล่ะ แม่น มันมีหลายชั้น มันสิแบ่ง พรหมนี่มันสิแยกย่อยไปตามอำนาจของอันนี้นะ ที่เฮาเข้าถึงความสงบมันมีหลายระดับ เห็นบ่ ที่เพิ่นบอกเกี่ยวกับเรื่องปฐมฌาน ทุติยฌาน ตติยฌาน จั่งซี้นะ มันก็สิเลยไปอีกเป็นอัน อากาสานัญจายตนะ ไล่ไปอีกนะ มันสิแยกย่อยไปอีก แม่นแท้พรหมของชั้นนั้น อนาคานี่นะ มันสิมีอยู่ห้าพุ้น อวิหา อัตตัปปา สุทัสสา สุทัสสี และอกนิฏฐาพรหม มันแยกย่อยไปละเอียดแฮง ส่ำเฮือนของอันภูมิจิต แต่ละขั้น แต่ละขั้น ก็ต้องไปอยู่ตามภูมิจิตของแต่ละคนจั่งซี้นะ ก็แบ่งชั้นกัน แต่ว่าชั้นที่ 1 ก็พวกปฐมฌาน ที่ได้ความสงบเบื้องต้นนะ มีวิตก มีวิจาร มีปีติ มีสุขนะ ขึ้นมา ก็ตายพร้อมกันว่าขณะนั้น ตายขาดกันจากร่างกายของมนุษย์นี่ ตายปั๊บบาดนี้ ด้วยความจิตที่มันในขณะนั้นนะ จิตมันทรงปฐมฌานอยู่นะ สมาธิ ขณิกสมาธินะ เว้าจั่งซี้ก็ได้ เบื้องต้นนะ มันก็ถือเอาช่วงนั้นแหละ ช่วงจิตช่วงนั้น ไปเกิดนะ ไปเกิดสู่ปฐมฌานนะ สวรรค์ชั้น โอ้ อันพรหมโลกชั้นที่ 1 จั่งซี้นะ พรหมโลก ตัวนี้เป็นเหตุหนึ่ง ซึ่งพวกที่เขาเจ้าปฏิบัตินี่เนาะ เว้าคือเฮานี่นะ ที่อาตมาว่าที่ว่า มันไปได้ช่วงตอนจะขาดใจตายนั่น คันเฮาบ่ลืมที่เฮ็ดไว้ ที่ปฏิบัติไว้นั่น ที่เคยกำหนดนี่นะ เคยกำหนดนั่งภาวนาเนี่ย กำหนดเบิ่งลมเข้าก็ได้ เบิ่งอันพุทโธก็ได้นะ ไปเฮ็ดช่วงตอนนั้น มันจะขาดใจตายนั่น มันเฮ็ดเหตุการณ์จริง ของจริงนั่นนะ เพียงแค่กำหนดสติซื่อๆนั่น เบิ่งซื่อๆนั่นเป็นกลาง จิตเป็นอุเบกขาเป็นกลางหั้นนะ บ่ต้องเป็นหยังดอก ธรรมดาน่ะ เบิ่งซื่อๆนั่น จิตมันสิเป็นไปเองโดยอัตโนมัติ มันสิรวมเองมันนะ มันแยกทุกข์ แยกร่างกาย แยกจิตออกนะ มันก็เป็นสมาธิแล้ว ตอนนั้น ไปได้ตอนนั้น บาดก็ขาดใจตายไป มันก็ไปพรหม แต่ว่าที่เฮาเฮ็ดช่วงที่เฮายังบ่ทันเป็นหยังตอนนี้ มานั่งอยู่ตอนนี้ มันบ่แม่นของจริงนะ เฮาเฮ็ดคือแบบนั้นละ แต่ว่ามันบ่เป็นนะ บ่เป็นนะ ยองที่อาจารย์สิฝึกให้มันมีความเข้าใจอีหลี จะค่อยสิให้จิตเป็นกลางๆ จะค่อยสิเข้าสู่ไอ้สมาธิเบื้องต้นได้นะ ในขณะที่เฮาเป็นอยู่ปัจจุบันนี่นะ ทุกคน คันที่บ่ทันถึงนะ คือพอมันมีจังซี่ มันรุ่นจังซี่ เฮ็ดในขณะนี้นะ แต่ว่ารักษาไว้ รักษาศรัทธาเจ้าของไว้ เฮ็ดสม่ำเสมอไป เฮ็ดไปเรื่อยๆ บ่ถิ่ม ศรัทธายังมีอยู่ บ่ลืม นี่แหละ ด้วยผล ด้วยฐาน จากการเจ้าเฮ็ดอยู่เรื่อยๆ แนวนี้นะ บ่ลืม บ่คลายศรัทธา ยังพยายามเฮ็ดอยู่ นั่งก็เบิ่งไปเรื่อยๆ ฟุ้งซ่านก็เบิ่ง แต่ว่าก็ปนกันไปกับอัน เบิ่งลมเข้าลมออก ก็พุทโธพุทโธไปนำ ก็ฟุ้งซ่านก็เบิ่งไปนำกันจังซี่นะ อดทนเฮ็ดไปจังซี่ บาดนี้บัดสุดท้ายเวลาเกิดคับขันมาแล้วบาดนี้ ก็เบิ่งแบบเก่านี่แหละนะ เบิ่งแบบเก่า เพ่งกำหนดสติเบิ่งแบบเก่าน่ะ บาดความฟุ้งซ่านต่างๆ นี่นะ มันสิถืกสติเนี่ยที่มันเป็นคับขันจำเป็นน่ะนะ ทุกอย่างนะมันสิคับขันจำเป็นมาปั๊บน่ะ สติมันสิเพ่งขึ้นมา มันก็สิแยกออกจากกัน สภาวะทุกอย่างที่มันเป็นในไอ้นิวรณ์ต่างๆ ออกได้ แล้วบาดมันก็สิเป็นนั่นสมาธิ เข้าสมาธิได้ สงบได้ซะ สงบ สงบได้นะ คันบ่ย้านเด้ คันบ่ลังเลสงสัย อันส่วนมากนี่สิย้านซะก่อน แม่นเคยฝึกก็ซ่าง คันเคยฝึกแบบไปฮอดตอนนั้น คันย้านบาด ย้านมันสิมีความลังเล บาดมันก็บ่เป็น แต่ว่าสำคัญคือ อย่าไปลังเล อย่าไปย้านนะ ในขณะนั้น มันสุดท้ายเนี่ย กำหนดสติให้มันได้ กำหนดสติจ่ออยู่ในขณะนั้นนะ สิเบิ่งหยังก็ได้ตอนนั้น ให้อยู่ในร่างกายเนี่ย สติปัฏฐานสี่นั่น เบิ่งกาย เบิ่งลม เบิ่งเวทนาได้เบิด ขอเพียงแต่ว่าให้มีสตินะ อย่าหวาดกลัวจนเกินไปนะ มันสิค่อยปรับสติลงสู่อุเบกขา แล้วมันสิเป็นเลยนะ ตอนนั้น ตอนนี้เว้าตามนี้นะ ผู้ใดก็เป็นแนวนั้นนะ ครูบาอาจารย์อาตมาก็เป็นคือกัน ก็เลยเว้าให้ฟังตัวนี้นะ สำคัญคืออย่าย้านเท่านั้นล่ะนะ มันสิสามารถสร้างทางไปสู่สุคติได้ 100 เปอร์เซ็นต์นะ ใช้คำว่า 100 เปอร์เซ็นต์เลยนะ บ่มีเป็นสองเลยตัวนี้นะ ก็สามารถทรงจิตได้แบบนี้นะ จิตได้แบบนี้ แต่ว่าตอนฝึกนี่ก็ฝึกไปแนวนี้แหละ ฝึกไปแนวนี้ บ่ทันเป็น สงบแน่ บ่สงบแน่นะ แต่ว่าศรัทธามันยังมีอยู่นะ ไปถึงตอนนั้นปั๊บแล้วบาด บ่มีที่เพิ่งแล้วบาดนี้นะ สติกำหนดแนวนั้นปั๊บนั่นเป็นเลย นี่นะ เว้าหมายถึงว่ายายนั่นนะ อาตมาคิดเว้าเผื่อไว้ซื่อๆ ได้นี่ ลาวอาจจะเป็นแนวนี้ก็ได้นะ หรือบ่ลาวก็อาจจะได้ตั้งแต่บ่ทันนั่น บ่ทันตายก็บ่จักนะ สงบแน่บ่สงบแน่นะ แต่ว่าหมายถึงว่าสุดท้ายคือมันก็เป็นนะ สุดท้ายมันเป็น จิตสงบรวมลง แยกเวทนา แยกต่างๆ ได้ มารวมอยู่ที่จิตเป็นอุเบกขาเนี่ย มันก็เข้าสู่ปฐมฌานในเบื้องต้นแล้วนะ บ่ได้เข้าฌานเลิกหยังดอก แต่ว่าเพียงแต่ว่าจิตเป็นกลางนั่นนะ สงบเป็นกลางซื่อๆ ในขณะนั้นนะ อาจจะปล่อยวางเวทนาได้นะ มันก็เบื้องต้นนะ ก็เข้าสู่พรหมโลกชั้นที่ 7 ได้ละ สวรรค์ชั้นที่ 7 ยินบ่ พอมันมี บ่ต้องไปย้านดอก เพราะสุดท้ายนั่น สุดท้ายมันสิเห็นอยู่หั่นนะ เป็น คันไปได้แบบนั้นปั๊บบาดนี้ ชาติหน้ามาปั๊บบาดนี้ มาเกิดเป็นคนบาดนี้ ด้วยทุนที่ได้สงบเบื้องต้น ได้ไปเกิดพรหมสวรรค์ชั้นที่ 7 ด้วยทุน แต่ว่าจั่งใดมันสิพ้นความทุกข์ความเจ็บปวด ให้อยู่แต่ตัวเอง เพ่งเบิ่งความเจ็บปวดแม่นบ่ สิปล่อยวางตัวนี้ได้ มันจั่งสิเป็น โอ้ย ก็ คันผ่านทุกข์ได้มันเปลี่ยนเท่านั้นเว้ย ผ่านทุกข์ได้ ก็ลองนั่งมันโดนเบิ่งติล่ะ บ่ได้พานั่งมันโดนเบิ่ง บ่ได้พานั่งมันโดน แล้วพวกก็นั่ง อาจารย์เพิ่นนั่งแต่ว่าค่ำ เพิ่นว่า 4-5 ทุ่ม นั่งบ่ติด หลวงปู่เหลี่ยมเพิ่นก็นั่งคือกัน ตอนเพิ่นสิเป็นน่ะ ตอนเพิ่นสิละอันนี้ได้ ตอนประวัติตัวนี้มันเกี่ยว มันอยู่ทางหน้า บ่ทันเว้า เพิ่นนั่งตั้งแต่พี้ ตั้งแต่อัน 3 ทุ่ม โอ้ บ่แม่น 3 ทุ่มแหม ตั้งแต่ช่วงหัวค่ำเพิ่นว่า ฮอดตี 2 กว่าๆ มื้อนั้นนะ ยามมันเป็น ปกติเพิ่นสินั่งฮอดประมาณ 4 ทุ่ม 5 ทุ่ม ก็พักจำวัด แต่ว่ามื้อคืนที่ก่อนเพิ่น คืนที่เพิ่นเสวยความสุขวิมุตติกันตอนนั้น ฮอดตี 2 กว่าๆ นะ มันเป็นไปเองมันนะ นั่งไปเนี่ยมันสิคือลมมันพัดในหัวเย็นเนี่ย มันเย็นแฮงในหัวนะ มันคราวเดียว แต่มันไปฮอดตี 2 กว่าแหละนะ นั่ง ตอนนี้เว้าหลวงพ่อเหลี่ยม เวลามันเป็นนะ เวลาสงบนะ คันฟุ้งซ่าน คันฟุ้งซ่าน คันมันทุกข์มันก็บ่เป็นแล้วเว้ย มันก็ทุกข์นะ ชั่วโมงหนึ่งก็ว่ามันสิใจสิขาดเหรอ ใจสิขาด คันมันอยากนั่งให้มันได้โดนๆ มันทนกับความเจ็บความปวดนี่ ก็ค่อยคืบไป ค่อยคืบคลานเข้าไป สมมุติว่านอน นั่งชั่วโมงหนึ่งมันเริ่มเจ็บแล้ว ทนบ่ได้มื้อนี้ ก็ค่อยๆ หยับไปเรื่อย ค่อยหยับเข้าไป ขยายความอดทนออกไป ต่อไปก็เป็นชั่วโมง 10 นาที มื้อต่อไป มื้อต่อไปอีก บาดค่อยๆ หยับไปอีก ค่อยตอดไป ตอดไป ตัวนี้เป็นวิธีที่ครูบาอาจารย์ก็ใช้ประจำนะ ครูบาอาจารย์เพิ่นสิค่อยหยับไป หลวงพ่อเหลี่ยมคือกัน หลวงพ่อเหลี่ยมก็หยับแนวนี้ ทีแรกก็นั่ง 15 นาที 10 นาที เพิ่น โอ้ย ทุกข์แฮง เพิ่นว่า ประวัติเพิ่นนั่น ตอนที่เพิ่นนั่นฝึกหัดใหม่ๆ ทีแรกอะ บ่ได้ชั่วโมงคือเฮาเด้ ทีแรกก็ 10 กว่านาที 20 นาที โอ้ย จะแม่นทุกข์แฮง เพิ่นว่า ทนบ่ได้ เลยยอมแพ้ แต่อาศัยการค่อยๆ ขยับไป คืออาตมาว่านี่แหละ ขยับไปเรื่อยๆ ค่อยหยับไป หยับไป มันสิปรับความอดทนขยายไปเรื่อยนะ บาดมันก็นั่งได้เป็นชั่วโมงไปเรื่อยนะ มันก็ได้สำบาย แต่ว่าต้องเฮ็ดติดต่อกันเด้ คันเป็นโยมมันก็บ่ติดต่อเนาะ คันพระนี่ก็สิเฮ็ดแนวนั้นก็คือต้องเฮ็ดประจำทุกมื้อ ค่อยขยับไป หยับไป มันค่อยบ่ลืมของเก่านะ ฐานจากสิอดทนแต่ละมื้อ แต่ละมื้อมามันสิส่งเสริมกันน่ะนะ คันเฮาเฮ็ดแบบว่าเป็นนั่น เป็นศีลนี่ก็จังซี่ 7 มื้อค่อยมาเทื่อหนึ่งนี่ ห้วย มันหยับบ่ได้ สามารถถิ่มขี้หินลงในน้ำมันนะ มันยุบลงคราวเดียว มันก็โหมลบคืนพื้นน้ำมันนะ มันสิเป็นแนวนั้นนะ ถิ่มก้อนหินลงในน้ำปั๊บเนี่ย มันสิยุบลงไปอยู่น้อยหนึ่ง โดยแรงของขี้หินนั่น เผลอแป๊บเดียว บ่กี่วิ น้ำก็โหมเกินกินของอันรอยขี้หินมันลงไปนะ เสียมิด บ่ยังหยัง นี่คือกัน คันความเพียรบ่ติดต่อนี่ เฮามันก็เป็นแนวนี้นะ ศีลนี่สิเฮ็ด นั่งอยู่สิสู้ สิทน สิทุกข์ สิสู้แล้วสินะ ได้ชั่วโมงหนึ่ง ศีลหน้าสิเอาจักชั่วโมง 10 นาทีจังซี่ โอ้ย ไปฮอดชั่วโมงหนึ่งมันก็เจ็บคือเก่าแล้ว ทนบ่ได้แล้ว เพราะว่ามันบ่ต่อเนื่อง มันขาดช่วงตอนที่เฮากลับบ้านน่ะนะ ความหมายนะ กลับ เจ้าของมันบ่ได้เฮ็ดต่อเนื่อง การสิเฮ็ดคืออาตมาว่านี่มันต้องอยู่เฮ็ดประคองจิตอยู่แบบต่อเนื่องเด้ แบบเป็นพระนี่นะ มันสิเห็นผล เห็นผล หรือว่าก็อยู่แบบปฏิบัติเข้าคอร์ส ปฏิบัติต่อเนื่องเป็น 15 มื้อ เป็น 20 มื้อ สิเฮ็ดตั้งเป้าไว้ ต้องเฮ็ดต่อเนื่อง บาดด้วยความเพียรที่ส่งเสริมมาเนี่ย มันก็สิต่อเนื่องนะ กำลังมันสิ กำลังขันติ ความอดทน มันสิบ่ถูกลบเลือนไปจากเวลาของวันมื้อนั่นนะ มันสิบ่ลบเลือน ตัวนี้เฮ็ดต่อเนื่อง สมมุติว่าเนาะ คืออาตมาว่านี่แหละ แต่ว่าตามมันนี่ ตามอาตมาเบิ่งเนาะ คันย่างได้โดน นั่งก็ได้โดนคือกัน สูสีกัน ย่างกับนั่งเนี่ยสูสีกัน คันอยากนั่งได้โดนๆ สมมุติว่าตั้งเป้าไว้จัก 3 ชั่วโมง อยากนั่งให้มันต่อเนื่องบ่พลิกขานี่ นั่งมันได้โดนๆ จัก 3 ชั่วโมง สู้กับเวทนา ไปย่างจงกรม ก็ต้องย่างให้มันได้จัก 3 ชั่วโมงเป็นอย่างต่ำ 3-4 ชั่วโมง คันย่างได้ มานั่ง มันก็นั่งได้คือกัน นั่งได้ง่ายคือกัน ใช้คำว่านั่งได้ง่ายซะ ส่งเสริมกัน คันนั่งได้ชั่วโมงเดียว ไปย่างนี่ก็ได้ชั่วโมงเดียวคือกัน บ่โดน ก็ขี้คร้านหาแนวออกนะ มันสิเบิ่งเทียบเคียงกันได้ ตามที่อาตมาเบิ่งก็เฮ็ดนะ คันแม่นสินั่งโดนๆ นี่ ต้องย่างจงกรมยามกลางเว็น ยามมื้อแลงซะก่อนนะ ย่างเบิ่งซะก่อน ย่างให้สำบาย ในขณะที่ย่างบ่ได้กดดัน ย่างสำบาย 3-4 ชั่วโมง มานั่งก็ทนบาด มันทน มันส่งเสริมกันน่ะนะ ตัวนี้ลองเฮ็ดเบิ่งติล่ะ บ่เชื่อนะ ปูพื้นฐานจากการย่างจงกรม มานั่งสู้เวทนาเบิ่ง มันก็ความอดทนเฮานะ มันมีหลายนะ ความเจ็บความปวดส่ำธรรมดานี่ สามารถเบิ่งได้ เบิ่งได้ ยืดเวลาต่อไปได้ เบิ่งไปเรื่อยๆ เอาไปมาก็ได้หลายชั่วโมงไปนะ ตัวนี้ ของเฮาน่ะ อาศัยแต่ว่าอยากให้มันพ้น ให้มันผ่าน มันก็เป็นความอยากซื่อๆ ไปนั่งชั่วโมงหนึ่งนี่บ่พ้น บ่พ้นแหละ ทุกข์อยู่หั่นแหละ ทุกข์ ทุกข์แบบมันบีบคั้น บีบคั้นจิตใจอะนะ เป็นคือกันเบิดนั่นล่ะ ผู้ใดก็ดีนะ บ่หาแต่ถามก็ฮู้จัก อาตมาก็ปฏิบัติมาก็ฮู้จักนะ นั่งไปแล้วก็ฮอดหม่องเดียวกัน มันฮ้อนมานะ ความทุกข์มันก็มาบีบคั้นจิตใจ สารพัดอย่างเข้ามาก็ทนต่อความเจ็บขาบ่ได้ เจ็บขา บางคนก็เจ็บดาก บางคนก็เจ็บอยู่หม่องน่ะ อยู่หม่องขาพับ ก็นั่งขัดสมาธิ สู้อยู่ทีแรก เอาไปมา มันสู้ไปสู้มา มันก็ทนบ่ได้ มันก็ต้องลุกขึ้นนะ ลุกขึ้น เพราะว่ากำลังความอดทนของเฮา ขันติเนี่ยมันบ่หลายนะ บ่หลายนะ บ่หลาย คันเฮามีหลาย เฮาก็สามารถเบิ่งได้ เบิ่งได้จนสามารถจะปล่อยวางได้ ยอมรับตามความเป็นจริงนะ เห็นความทุกข์กับความสุขต่างๆ เกิดขึ้นในขณะนั้น ก็สามารถเบิ่งได้ เบิ่งเป็นธรรมดา บ่ได้ไปว่าความทุกข์เป็นเฮาเป็นเขาจั่งซี้นะ วิธีการปฏิบัติ เบิ่ง คอยนั่งคอยเบิ่งนะ ตัวนี้ เห็นบ่ หลวงตามหาบัว นั่งตั้งแต่หัวค่ำจนสอดแจ้ง เอาปานนั้น เอาปานนั้น ไปเฮ็ดแนวนั้นมันก็บ่ได้แหละ แนวเฮาบ่ได้แม่นมืออาชีพ เข้าใจอยู่ว่าพอมีมืออาชีพ เฮาสมัครเล่น เมื่อสมัครเล่นมาศีลละเทื่อ นั่นสิไปเฮ็ดแบบนั้นมันก็บ่ได้ คันเฮ็ดได้แนวนั้นบวชแล้ว ก็มาบวชซะ ถ้ามันใหญ่ปานนั้นนะ คันปฏิบัติได้ปานนั้น โอ้ย มันบ่ได้อยู่เป็นโยมดอก ป๋าแม่แอมพุ้นแหล้ว เจ้าเฝ้าเด้อ ไฮ่ยาง ไฮ่ทุเรียน เฮ็ดเอาโลด ข้อยสิไปบวชดอก ข้อยสิแผ่ส่วนบุญให้ดอก ว่าซั่นนะ มันก็ศรัทธามันใหญ่ปานนั้น โอ้ย มันบ่ได้อยู่นำกันแล้วเว้ย นะ ก็มาบวช เป็นธรรมดานะ เป็นธรรมดา เฮาก็เฮ็ดได้ส่ำนี่ จั่งค่อยอยู่นำกันได้ จำศีลนี่ก็โพดแล้ว ต่อ แต่ว่าเว้าหมายถึงว่าไปต่อถึงอันที่ว่าเฒ่ายายน่ะนะ การสามารถที่จะปฏิบัติธรรมชาตินี้นะ จิตมันสงบแล้วก็รวมได้เข้าสู่สวรรค์ชั้นที่ 7 นั่น ชาตินี้ บาดนี้ชาติหน้า โอกาสชาติหน้ามาเกิดเป็นคนบาดนี้ เฮาสิต่อจากปฐมฌานนั่น บำเพ็ญสิง่ายแฮง มันต่อมาจากตอนนั้นนะ ต่อมาจากตอนนั้น ตอนที่เฮาเข้าได้ เป็นได้แล้วก็ไปเกิดสวรรค์แล้วมาเกิดเป็นคน คันได้มาบำเพ็ญเป็น บำเพ็ญสมาธิอีกบาดสิเป็นฤาษีก็ซ่าง เพราะว่าบางครั้งมันก็บ่ได้เกิดทันยุค บ่ได้เกิดพร้อมพุทธศาสนา แต่ว่าด้วยความที่เคยได้สมาธินั่นนะ จิตมันสิมักวิเวก มักบำเพ็ญ มักนั่งสมาธิเองมัน ติดนิสัยไป บาดนี้ไปบำเพ็ญเป็นฤาษีก็ซ่าง เป็นพระเป็นโยมก็ซ่าง ก็ได้มานั่งสมาธิบำเพ็ญน่ะ มันสิเข้าง่ายบาด เพียงแค่กำหนด แค่ใช้เวลาบ่โดน คือปีนี้นะ คือชาตินี้ซะนะ นั่งเข้าไปมันเข้าของเก่านะ มันสืบต่อกันมา แต่ภพก่อนชาติก่อน มันก็เป็นนะ บาดก็มีตั้งแต่มาบำเพ็ญพยายามให้มันขึ้นไปเลิกกว่าเก่า เป็นอภิญญาก็ว่าไป มันก็ไปแนวนั้น ไปแนวนั้น ตัวนี้มองเกี่ยวกับเรื่องบำเพ็ญ เอาตามนี้แหละ พอแล้ว ไป ตกลง